충격적인 일이 벌어졌습니다. 저는 35년 동안 자동차 부품의 정밀도를 검사해온 사람입니다. 손끝으로 베어링의 미세한 떨림을 잡아내고 0.01mm의 오차도 놓치지 않는 것이 제 평생의 자부심이었습니다. 그런 제가 며느리가 보내준 한국산 세탁기 앞에서 제 손끝의 감각을 의심하게 됐습니다. 지금부터 그 이야기를 들려드리겠습니다. 그 전에 잠깐 이 영상을 보시는 당신의 1초가 우리 대한민국을 세상에 더 알리는데 큰 힘이 됩니다. 좋아요 버튼 꾹 눌러주시면 감사하겠습니다. 안녕하십니까? 저는 클라우스 베르크만입니다. 올해 68이 됩니다. 독일 슈투트가르트 근교의 작은 마을에서 태어나 평생을 이 도시에서 살았습니다. 제 아버지 발터는 보시 공장에서 38년을 일하신 기계공이었습니다. 아버지는 매일 새벽 5시 반에 일어나 자전거를 타고 공장으로 출근하셨습니다. 저는 그 뒷모습을 보며 자랐습니다. 집안 형편이 넉넉하지는 않았습니다. 어머니는 마을 빵집에서 일하셨고 저는 위로 누나가 한 명 있는 둘째였습니다. 어릴 때 우리 집 거실에는 항상 분해된 기계 부품들이 신문지 위에 펼쳐져 있었습니다. 아버지가 퇴근 후 집에 와서 우리 집 가전제품을 직접 손보던 모습이었습니다. 라디오가 고장나면 아버지는 새로 사자는 어머니의 말을 듣지 않고 며칠씩 분해해서 원인을 찾아냈습니다. 그리고 항상 같은 말씀을 하셨습니다. 좋은 기계는 고치면서 쓰는 거라고, 새로 사는 것보다 고쳐서 오래 쓰는 게 진짜 품질이라고. 저는 그 말을 들으며 자랐고 자연스럽게 같은 가치관을 물려받았습니다. 제 장난감은 인형이나 공이 아니라 아버지가 공장에서 가져다 준 고장난 모터와 톱니바퀴였습니다. 8살 무렵부터 저는 아버지 옆에 쪼그려 앉아 드라이버를 건네는 역할을 했습니다. 12살이 되던 해, 저는 처음으로 혼자 힘으로 고장난 손전등을 고쳤습니다. 그날 아버지가 제 어깨를 두드리며 말씀하신 게 아직도 기억납니다. 너도 이제 기계를 다루는 손끝을 가지게 됐구나. 대학에서 기계공학을 전공한 뒤 저는 슈투트가르트 근교에 자동차 부품 회사에 입사했습니다. 처음 맡은 일은 변속기 부품이 정밀도를 검사하는 일이었습니다. 0.01mm의 오차도 허용되지 않는 작업이었습니다. 입사 첫 해, 저는 선배 검사관에게 혹독하게 배웠습니다. 한 번은 제가 미세한 흠집 하나를 놓쳐서 불량 부품이 다음 공정으로 넘어갈 뻔한 적이 있었습니다. 그날 선배는 저를 따로 불러 말했습니다. 자네 손이 게을렀던 게 아니라 자네 눈이 손을 믿지 않았던 거야. 그 말이 평생 제 머릿속에 박혔습니다. 그 일을 10년 넘게 하면서 저는 정밀함이라는 게 단순한 기술이 아니라 일종의 신념이 된다는 걸 깨달았습니다. 35년 동안 저는 같은 회사에서 일했습니다. 주니어 엔지니어로 시작해서 10년 만에 품질관리팀장이 됐고 은퇴 전 마지막 10년은 신입 엔지니어들을 가르치는 역할을 맡았습니다. 제가 거쳐간 신입만 해도 30명이 넘습니다. 제가 그들에게 가장 먼저 가르친 원칙은 단순했습니다. 빠른 것보다 정확한 것, 화려한 것보다 오래 가는 것. 그 일을 하면서 저는 한 가지 습관이 생겼습니다. 기계 앞에 서면 먼저 눈을 감고 손바닥을 표면에 가만히 올려놓는 습관입니다. 모터가 돌 때 전해지는 진동의 결, 부품이 맞물리는 미세한 흔들림. 그 모든 것이 저에게는 하나의 언어였습니다. 좋은 기계는 손끝에서부터 다르게 말을 걸어옵니다. 싸구려 기계는 작동시키는 순간 얇은 철판이 우는 소리를 내고, 잘 만든 기계는 묵직한 침묵 속에서 제 할 일을 합니다. 동료들은 저를 손의 사나이라고 불렀습니다. 한 번은 회사 임원이 신제품 출시 일정을 맞추기 위해 제 검사를 빨리 통과시켜 달라고 압박한 적이 있었습니다. 저는 거절했습니다. 결국 출시가 2달 밀렸지만 저는 후회하지 않았습니다. 그렇게 35년을 보내는 동안 제 안에는 단단한 믿음이 자리 잡았습니다. 진짜 정밀한 기계는 독일에서 나온다는 믿음입니다. 가전제품을 고를 때도 저는 자연스럽게 같은 기준을 적용했습니다. 내구성, 정밀함, 오랜 역사를 가진 브랜드에 대한 신뢰. 우리 집 세탁기도 냉장고도 전부 독일 브랜드였습니다. 밀레, 보쉬, 이 이름들이 곧 품질의 보증이었습니다. 그런 제 곁에 40년 가까이 함께한 사람이 있습니다.
아내 잉그리트와는 대학 시절 도서관에서 만났습니다. 잉그리트는 사범대학에서 교육학을 공부하고 있었고 저는 도서관 한쪽에서 기계공학 책에 파묻혀 있던 학생이었습니다. 잉그리트는 초등학교 교사로 30년 넘게 일하다가 5년 전 은퇴했습니다. 우리는 슈투트가르트 근교의 작은 마을에서 40년 가까이 같은 집에 살고 있습니다. 아들 토마스를 키우고 정원을 가꾸고 평범하지만 단단한 일상을 함께 쌓아왔습니다. 잉그리트는 봄철 꽃가루 알레르기가 심한 편입니다. 결혼하고 얼마 지나지 않아 시작된 증상이었습니다. 매년 4월이 되면 재채기와 눈 가려움증으로 고생하는 모습을 오랫동안 가까이 옆에서 지켜봐 왔습니다. 한 번은 증상이 너무 심해서 응급실에 간 적도 있었습니다. 그날 이후로 저희는 매년 봄마다 항히스타민제를 미리 준비해두는 게 일상이 됐습니다. 그렇게 둘이서 살아온 세월이 40년 가까이 됩니다. 저희는 아들 토마스를 두었습니다. 토마스는 뮌헨에서 대학을 졸업하고 자동차 부품 회사에 취직했습니다. 5년 전 같은 회사에서 한국인 여성과 만나 결혼했습니다. 며느리 이름은 윤서영입니다. 처음 만났을 때 그녀는 30살이었고 자동차 부품 설계 엔지니어로 일하고 있었습니다. 19살에 독일로 유학을 왔다고 했습니다. 뮌헨 공과대학에서 기계공학을 전공했고 졸업 후에는 슈투트가르트에 있는 자동차 부품 회사에 입사해 5년 넘게 설계 업무를 해왔습니다. 독일어가 유창한 것도 그래서였습니다. 거의 10년 가까이 독일에서 생활하며 익힌 언어였습니다. 토마스와는 같은 회사 다른 부서에서 일하다가 사내 프로젝트에서 만났다고 들었습니다. 둘 다 엔지니어다 보니 처음에는 업무 이야기로 친해졌고 그러다 자연스럽게 가까워졌다고 했습니다. 서영의 부모님은 서울에서 작은 정밀기계 부품 공장을 운영하신다고 들었습니다. 어릴 때부터 아버지의 공장에 자주 놀러 다니면서 기계에 대한 관심이 자연스럽게 생겼다고 했습니다. 저는 그 이야기를 들으면서 묘한 동질감을 느꼈습니다. 저도 아버지가 일하시던 보시 공장을 보며 자랐으니까요. 하지만 그때는 그 동질감을 깊이 생각하지 않았습니다. 그리고 솔직히 말씀드리면 저는 처음에 그녀를 완전히 받아들이지 못했습니다. 한국이라는 나라에 대해 제가 아는 건 많지 않았습니다. 삼성 핸드폰을 쓰는 사람들이 늘어나고 있다는 것, 한국 자동차 부품들이 빠르게 품질을 끌어올리고 있다는 것 정도였습니다. 하지만 그건 어디까지나 산업용 부품 이야기였지. 가정에서 매일 쓰는 가전제품까지 신뢰할 수 있다고는 생각하지 않았습니다. 결혼식은 서울과 슈투트가르트 양쪽에서 작게 치렀습니다. 서울 결혼식에 참석했을 때 저는 처음으로 서영의 가족들을 만났습니다. 정중하고 따뜻한 분들이었지만 그때도 저는 마음 한구석에 거리를 두고 있었습니다. 결혼 후 2년쯤 지났을 때 저희 집 세탁기가 고장났습니다. 20년 가까이 쓰던 밀레 세탁기였습니다. 모터 부품이 단종돼서 수리가 어렵다는 답변을 받았습니다. 새로 사야 했습니다. 저와 잉그리트는 당연히 또 독일 브랜드를 살 생각이었습니다. 그런데 서영이 전화로 그 소식을 듣고 말했습니다. 아버님, 제가 한국 세탁기 한 대 보내드릴게요. 직접 설치도 도와드릴게요. 저는 순간 당황해서 정중하게 거절하려 했습니다. 이미 봐둔 독일 브랜드가 있다고. 그런데 서영이 차분하게 말했습니다. 한번 써보시고 마음에 안 드시면 그때 바꾸셔도 돼요. 며느리가 성의를 보이는데 매몰차게 거절하는 것도 예의가 아니라고 생각했습니다. 일단 받아보기로 했습니다. 속으로는 별 기대를 하지 않았습니다. 세탁기가 도착한 날 서영과 토마스가 슈투트가르트 시내에서 차로 30분을 운전해 직접 왔습니다. 저는 설치 기사를 부르면 될 일인데 왜 굳이 주말에 시간을 내서 오는지 의아했습니다. 서영이 말했습니다. 직접 설치해드리고 사용법도 알려드리고 싶어서요. 박스를 열었을 때 저는 먼저 외관을 살폈습니다. 깔끔한 디자인의 터치스크린 패널이 달려 있었습니다. 설치가 끝나고 서영이 기능을 하나씩 설명하기 시작했습니다. 세탁물 종류를 자동으로 인식하는 센서, 원격 진단 앱, 그리고 알레르기 케어 코스라는 기능이었습니다. 이게 뭐야? 저는 그 단어에 처음으로 관심이 생겼습니다. 서영이 설명했습니다. 진먼지 진드기나 꽃가루 같은 알레르기 원인 물질을 분리해서 제거하는 기능이에요.
세탁통 내부 온도를 일정 구간까지 올려서 알레르겐 단백질을 분해하고 헹굼 강도와 횟수를 높여서 잔여물을 최대한 씻어내는 방식이라고 들었어요. 저는 잉그리트를 쳐다봤습니다. 잉그리트도 흥미로운 표정으로 듣고 있었습니다. 매년 봄마다 고생하는 알레르기였으니까요. 하지만 저는 여전히 반신반의했습니다. 설명은 그럴듯하지만 직접 측정해봐야 알 수 있는 일이었습니다. 35년간 엔지니어로 일하면서 배운 게 있다면 스펙시트와 실제 성능은 다를 수 있다는 점이었습니다. 첫 사용은 다음 날 아침이었습니다. 저는 평소처럼 빨래를 넣고 작동시켰습니다. 그리고 평생의 습관대로 패널 표면에 손바닥을 가만히 올려놓았습니다. 모터가 돌기 시작하는 미세한 진동이 손끝을 타고 올라왔습니다. 이상했습니다. 제가 예상한 싸구려 철판에 떨림이 없었습니다. 얇은 강판이 우는 소리도 모터가 헐겁게 도는 잡진동도 느껴지지 않았습니다. 대신 묵직하고 안정된 진동이 일정한 결을 그리며 손바닥에 전해졌습니다. 저는 손을 뗐습니다. 이건 제가 평생 잘 만든 기계라고 불러온 바로 그 감각이었습니다. 모터를 떠받치는 구조가 단단하지 않으면 절대 이런 진동은 나오지 않습니다. 부품 하나하나가 제자리에 정확히 맞물려 있어야만 이렇게 묵직하고 고른 결이 손끝에 전해지는 법입니다. 탈수 단계에서도 진동이 거의 느껴지지 않았습니다. 거실에서 신문을 읽던 잉그리트가 의아한 표정으로 물었습니다. 세탁기 돌아가고 있어요? 저는 그렇다고 대답했습니다. 잉그리트가 믿기지 않는다는 표정으로 세탁실에 와봤습니다. 우리 둘 다 한동안 세탁기 앞에 서서 그 조용함을 신기해했습니다. 빨래가 끝나고 꺼냈을 때 저는 또 한 번 놀랐습니다. 세탁물이 고르게 잘 빨려 있었고 구김도 덜했습니다. 저는 그날 저녁 빨래를 정리하면서 잉그리트와 다시 한번 세탁물 상태를 살펴봤습니다. 평소 같으면 다림질이 필요했을 셔츠들도 구김이 거의 없었습니다. 저는 그날 저녁 서영에게 전화를 걸어 말했습니다. 세탁기 생각보다 괜찮더라. 서영이 웃으면서 대답했습니다. 다행이에요. 더 써보시면 더 마음에 드실 거예요. 저는 속으로 생각했습니다. 이번엔 운이 좋았던 거겠지. 35년간 엔지니어로 일하면서 저는 첫인상만으로 제품을 평가하지 않는 습관이 몸에 배어 있었습니다. 진짜 품질은 시간이 지나야 드러난다고 믿었습니다. 진짜 검증은 그해 4월에 시작됐습니다. 매년 봄이면 잉그리트는 자작나무와 자작나무 꽃가루로 고생합니다. 재채기, 눈 가려움, 코막힘, 침구류나 옷에 묻은 꽃가루가 증상을 더 심하게 만든다는 건 의사도 여러 번 말해온 사실이었습니다. 저는 그 알레르기 케어 코스라는 기능을 처음으로 진지하게 써보기로 했습니다. 한 번의 경험으로 결론을 내리지 않고 직접 비교해보고 싶었습니다. 저는 침구류를 절반으로 나눴습니다. 한쪽은 평소처럼 일반 세탁 코스로, 다른 한쪽은 알레르기 케어 코스로 돌렸습니다. 그리고 잉그리트에게 어느 쪽이 어떤 코스로 세탁했는지 알려주지 않은 채 며칠을 사용하게 했습니다. 일주일이 지나고 저는 잉그리트에게 물었습니다. 요즘 좀 어때요? 잉그리트가 잠시 생각하다가 말했습니다. 이상하게 침대에서 자는 날은 재채기가 덜한데 손님방 침구는 평소랑 비슷한 것 같아요. 저는 그 말을 듣고 수첩을 꺼냈습니다. 손님방 침구가 일반 코스로 세탁한 쪽이었습니다. 우리 침실 침구가 알레르기 케어 코스로 세탁한 쪽이었습니다. 잉그리트는 어느 쪽이 어떤 코스인지 전혀 모른 채로 그 차이를 스스로 느낀 것이었습니다. 저는 그 우연한 결과를 그냥 넘기지 못했습니다. 한번 의심이 시작되면 끝까지 파헤쳐야 직성이 풀리는 평생 검사관으로 살아온 사람의 습관이었습니다. 저는 휴대폰을 꺼내들고 그 기능에 대한 자료를 직접 찾아보기 시작했습니다. 그리고 한 가지 사실을 발견했습니다. 이 알레르기 케어 기능이 영국 알레르기 협회의 공인 인증을 받았다는 내용이었습니다. 저는 그 이름을 다시 검색했습니다. 영국 알레르기 협회는 제가 평생 일해온 업계에서도 종종 언급되던 알레르기 관련 제품의 효과를 객관적으로 검증하는 권위 있는 기관이었습니다. 마케팅 문구가 아니라 제3자 기관의 인증이라는 점이 제 눈길을 끌었습니다. 자료를 더 읽어보니 이 기능의 원리가 적혀 있었습니다. 일반적인 세탁 과정은 세균은 죽이지만
진먼지 진드기나 꽃가루 같은 알레르겐은 완전히 제거하지 못하고 남기는 경우가 많다는 내용이었습니다. 그 단백질 성분이 알레르기 반응을 일으킨다는 것이었습니다. 이 기능은 세탁통 내부 온도를 알레르겐 단백질이 가장 잘 분해되는 구간까지 끌어올리고 헹굼 강도와 횟수를 평소보다 높여서 잔존 알레르겐을 최대한 씻어내는 방식이었습니다. 저는 그 설명을 읽으면서 제 평생의 직업적 기준으로 다시 판단해봤습니다. 온도 관리, 헹굼 공정의 정밀한 제어, 그리고 제3자 인증, 이건 단순히 마케팅 문구가 아니라 체계적으로 설계된 기술이었습니다. 저는 거기서 멈추지 않았습니다. 저는 잉그리트의 동의를 받아 작은 실험을 더 진행했습니다. 알레르기 케어 코스로 세탁한 침구와 일반 코스로 세탁한 침구를 각각 2주씩 번갈아 사용하면서 잉그리트의 증상을 매일 간단히 기록하게 했습니다. 재채기 횟수, 눈 가려움 정도를 1부터 5까지 점수로 매기는 방식이었습니다. 2주가 지난 뒤 기록을 정리해봤습니다. 일반 코스로 세탁한 기간의 평균 점수와 알레르기 케어 코스로 세탁한 기간의 평균 점수 사이에 분명한 차이가 있었습니다. 우연이라고 하기에는 그 차이가 너무 일관됐습니다. 저는 그 기록을 한참 들여다봤습니다. 35년 동안 저는 수많은 부품의 성능 데이터를 비교해왔습니다. 그런데 이번에는 부품이 아니라 제 아내의 건강과 관련된 데이터였습니다. 그 사실이 묘하게 마음에 와닿았습니다. 그날 이후로 저는 봄철마다 침구류와 옷을 알레르기 케어 코스로 세탁하는 것을 저희 집 루틴으로 삼았습니다. 잉그리트의 증상은 눈에 띄게 줄었습니다. 그해 4월, 잉그리트는 예년보다 병원을 찾는 횟수가 절반으로 줄었다고 했습니다. 담당 의사도 침구 관리가 잘 되고 있는 것 같다고 했습니다. 저는 그 변화를 지켜보면서 한 가지 결심을 했습니다. 직접 한국에 가서 이 세탁기를 만든 회사를 내 눈으로 확인하고 싶다는 생각이었습니다. 35년간 검사관으로 일하면서 배운 게 있다면 진짜 확신은 현장에서 나온다는 것이었습니다. 다음 해 봄, 저희 부부는 서영의 친정인 한국을 방문했습니다. 마침 잉그리트도 친정 가족을 만나보고 싶어 했고 저도 그 회사를 직접 보고 싶었던 터라 일정이 자연스럽게 맞아떨어졌습니다. 서영도 휴가를 맞춰 함께 동행했습니다. 서영의 부모님 댁을 방문했을 때 저는 집 안 곳곳에 놓인 가전제품들을 유심히 봤습니다. 세탁기, 냉장고, 공기청정기까지 전부 한국 브랜드였습니다. 서영의 아버지가 직접 정밀기계 부품 공장을 운영하시는 만큼 집안의 가전제품 하나하나에도 까다로운 기준이 있을 것 같았습니다. 저는 서영의 아버지와 처음으로 깊은 대화를 나눴습니다. 그분도 평생 정밀 부품을 다뤄온 분이었습니다. 우리는 언어는 서툴렀지만 손짓과 몇 가지 단어로도 서로의 직업적 감각을 알아볼 수 있었습니다. 그분이 자신의 공장에서 쓰는 정밀 측정 장비를 보여주셨을 때 저는 그 장비의 수준이 제가 평생 써온 것과 크게 다르지 않다는 걸 알았습니다. 저는 토마스에게 물었습니다. 독일 제품은 안 쓰니? 토마스가 웃으면서 대답했습니다. 아버지, 저도 처음엔 독일 거 고집했어요. 근데 서영이랑 살면서 하나씩 바꿔봤더니 솔직히 더 편한 게 많더라고요. 저는 그 말을 들으며 복잡한 감정이 들었습니다. 토마스는 제가 평생 가르쳐온 가치관 속에서 자란 아들이었습니다. 그런 토마스가 이렇게 자연스럽게 말하는 걸 보면서 저만 시대에 뒤처져 있었나 하는 생각도 들었습니다. 한국 체류 중 서영이 서울 시내의 대형 가전 전시장에 저희를 데려갔습니다. 저는 평생 엔지니어로 일한 사람답게 제품 사양표부터 꼼꼼히 살펴봤습니다. 직원이 다가와 영어로 설명을 시작했고 저는 몇 가지 기술적인 질문을 던졌습니다. 모터 내구성, 소음 저감 기술, 알레르기 케어 기능의 인증 절차. 직원은 막힘없이 답했고 태블릿으로 인증 자료까지 보여줬습니다. 저는 그 자리에서 영국 알레르기 협회 인증서 4본을 직접 확인했습니다. 제가 이미 인터넷에서 찾아본 그 자료와 일치했습니다. 저는 그 순간 직원에게 더 물었습니다. 이 기능을 개발하는데 얼마나 걸렸습니까? 직원이 설명했습니다. 알레르기 원인 물질의 단백질 분해 온도를 정밀하게 맞추고 헹굼 강도와 횟수의 최적 조합을 찾기 위해 수년에 걸친 반복 실험이 있었다고 했습니다.
단순히 온도를 높이는 게 아니라 알레르겐을 효과적으로 분해하면서도 옷감을 손상시키지 않는 균형점을 찾는 작업이었다고 했습니다. 저는 그 설명을 들으며 고개를 끄덕였습니다. 좋은 기술은 하루아침에 나오지 않습니다. 수많은 실패와 반복된 실험을 거쳐야 합니다. 매장을 둘러보던 중 저는 한국 가전 회사의 공장 견학 프로그램이 있다는 걸 알게 됐습니다. 서영이 미리 신청해둔 일정이었습니다. 공장에 들어서자 자동화된 생산 라인이 눈에 들어왔습니다. 로봇팔들이 정교하게 부품을 조립하고 있었고 품질 검사 단계마다 정밀한 센서들이 작동하고 있었습니다. 안내를 맡은 엔지니어가 설명했습니다. 모든 세탁기는 출고 전 수백 가지 항목의 검사를 거친다고 했습니다. 진동 테스트, 소음 테스트, 수명 테스트까지. 저는 그 순간 제 직업적 본능으로 여러 질문을 던졌습니다. 특히 인상적이었던 건 내구성 테스트였습니다. 세탁기 문을 수만 번 여닫는 테스트, 모터를 수년치 사용량만큼 미리 돌려보는 가속 수명 테스트. 제가 평생 자동차 부품을 만들면서 거쳤던 검증 과정과 크게 다르지 않았습니다. 저는 안내 엔지니어에게 알레르기 케어 코스의 검증 과정도 물었습니다. 그는 설계 단계부터 영국 알레르기 협회의 시험 기준에 맞춰 데이터를 쌓아왔고 수백 번의 반복 테스트를 거쳐 최종 인증을 받았다고 설명했습니다. 단순히 마케팅을 위해 인증을 받은 게 아니라 처음부터 검증 가능한 기술로 설계됐다는 뜻이었습니다. 저는 그 순간 인정할 수밖에 없었습니다. 이건 운이 좋은 제품 하나가 아니라 체계적인 시스템에서 나온 결과물이라는 것을요. 제가 평생 자동차 부품 공장에서 봐온 품질 관리 시스템과 비교해도 전혀 뒤지지 않았습니다. 견학이 끝나고 저는 서영에게 말했습니다. 미안하다. 처음에 한국 제품을 너무 가볍게 봤던 것 같아 직접 보지도 않고 판단했던 거지. 서영이 손을 저으며 말했습니다. 아니에요, 아버님. 독일 제품도 정말 훌륭해요. 저도 독일 자동차 부품 기술 보면서 많이 배우는걸요. 한국 방문을 마치고 독일로 돌아온 뒤 저는 그 세탁기를 더 신뢰하며 쓰게 됐습니다. 공장에서 본 검증 과정과 영국 알레르기 협회 인증서를 직접 확인한 이후로는 더 이상 의심할 이유가 없었습니다. 그러던 어느 날 세탁기에 작은 오류가 떴습니다. 저는 당황해서 서영에게 전화했습니다. 서영이 차분하게 말했습니다. 걱정 마세요, 아버님. 앱으로 한번 확인해 보세요. 원격으로 진단도 가능해요. 저는 휴대폰으로 앱을 켜고 따라했습니다. 화면에 문제 원인이 정확하게 표시됐습니다. 배수 호스 연결 부분에 작은 이상이었습니다. 직접 호스를 다시 점검하니 문제가 해결됐습니다. 저는 그 순간 묘한 기분이 들었습니다. 30년 넘게 엔지니어로 일하면서 수많은 기계를 다뤄봤지만 이렇게 사용자 친화적인 진단 시스템은 흔치 않았습니다. 자동차 부품 업계에서도 진단 시스템은 보통 전문가가 다루는 영역이었는데 일반 사용자가 휴대폰 화면만으로 문제를 파악하고 해결할 수 있다는 게 인상적이었습니다. 또 한 번은 배수 펌프 쪽에서 이상한 소리가 났습니다. 서비스 센터에 연락하니 다음날 기사 방문 일정이 바로 잡혔습니다. 기사가 와서 문제를 진단하고 그 자리에서 부품을 교체했습니다. 전체 과정이 30분도 걸리지 않았습니다. 예전에 독일 브랜드 가전이 고장났을 때는 부품 수급 문제로 몇 주를 기다린 적도 있었는데 오히려 더 빠른 대응이었습니다. 저는 그날 기사에게 물어봤습니다. 독일 내 서비스 센터가 몇 군데나 있는지. 기사가 대답하길 주요 도시마다 직영 또는 협력 서비스 센터가 있고 부품도 유럽 물류센터에서 신속하게 공급된다고 했습니다. 한국 본사에서 유럽 시장에 상당한 투자를 하고 있다는 걸 그 대답에서 느낄 수 있었습니다. 그해 크리스마스, 가족이 모두 모인 자리에서 저는 서영에게 말했습니다. 서영, 고맙다. 네가 추천한 세탁기 덕분에 잉그리트도 많이 편해졌고 나도 한국에 대해 많은 걸 다시 보게 됐어. 서영이 웃으며 대답했습니다. 저도 기뻐요. 아버님 처음 세탁기 보내드릴 때 솔직히 많이 긴장했거든요. 아버님이 워낙 독일 제품에 자부심이 크셔서요. 그랬는데도 내색 안 했잖아. 그냥 직접 써보시면 아실 거라고 믿었어요. 말로 설득하는 것보다 그게 나을 것 같았거든요. 저는 그 말에 고개를 끄덕였습니다. 서영은 단 한 번도 제게 강요하지 않았습니다.
그저 묵묵히 좋은 제품을 보여주고 직접 설치해주고 사용법을 알려줬을 뿐입니다. 그리고 그 진심이 통했습니다. 그날 저녁 식사 자리는 예전보다 훨씬 편안했습니다. 잉그리트는 서영에게 한국 음식 만드는 법을 물어봤고 저는 토마스와 자동차 부품 이야기를 나눴습니다. 가족 모임이 이렇게 자연스러웠던 적이 없었던 것 같았습니다. 이듬해 가을, 토마스가 회사 동료들을 집들이에 초대한 적이 있다고 했습니다. 독일인 동료 한 명이 세탁실을 둘러보다가 세탁기를 보고 물었답니다. 이거 어디 제품이냐고. 토마스가 한국 브랜드라고 하자 그 동료가 알레르기 있는 아내 이야기를 하면서 자기도 알아보겠다고 했다는 이야기를 전해 들었습니다. 저는 그 이야기를 들으며 묘한 뿌듯함을 느꼈습니다. 제 아들이 그리고 제가 한때 거리를 뒀던 며느리가 이렇게 자연스럽게 한국 제품의 가치를 독일 사람들에게 알리고 있다는 사실이 새삼 신기했습니다. 생각해보면 불과 몇십 년 전만 해도 한국 가전제품은 해외 시장에서 저가형 이미지가 강했다고 합니다. 그런데 기술 개발과 품질 관리에 막대한 투자를 거듭하면서 지금은 세계 여러 권위 있는 인증기관으로부터 인정받는 브랜드로 성장했습니다. 독일의 보쉬나 밀레 같은 브랜드도 처음부터 세계적인 명성을 가졌던 건 아닙니다. 수십 년에 걸쳐 신뢰를 쌓아온 결과였습니다. 한국 가전 산업이 걸어온 길도 본질적으로 다르지 않다는 생각이 듭니다. 며칠 전 서영에게 전화가 왔습니다. 곧 태어날 아기 이야기였습니다. 저는 손주를 위한 작은 선물을 준비하면서 생각했습니다. 이 아이는 독일과 한국 두 나라의 좋은 것들을 모두 누리며 자라겠구나. 서영이 처음 세탁기를 보내준 그날, 저는 단순히 가전제품 하나를 받은 게 아니었습니다. 35년간 손끝으로만 믿어온 제 검사법이 한 나라 전체를 제대로 검증해보지도 않고 판단해버린 편견 앞에서는 아무 쓸모가 없었다는 걸 깨달았습니다. 그리고 그 깨달음을 준 사람이 제가 처음엔 온전히 받아들이지 못했던 며느리였다는 사실이 지금은 더없이 감사하게 느껴집니다. 여러분, 오늘 이 이야기를 들으시면서 어떤 생각이 드셨습니까? 저는 평생 정밀 기계를 다뤄온 엔지니어입니다. 손끝의 감각 하나로 진짜와 가짜를 구분할 수 있다고 자부해왔습니다. 하지만 정작 한국 제품 앞에서는 단 한 번도 그 손을 제대로 가져다 댄 적이 없었습니다. 가격표와 원산지만 보고 이미 결론을 내려버렸던 겁니다. 한국 가전 기업들은 알레르기 협회 같은 세계적인 인증 기관으로부터 알레르기 원인 물질 제거 효과를 검증받으며 성장해왔습니다. 이것은 우연이 아니라 수십 년에 걸친 기술 투자와 품질 관리의 결과입니다. 저는 며느리 덕분에 그 사실을 직접 경험했습니다. 만약 서영이 제게 먼저 다가와 주지 않았다면 저는 평생 좁은 시야 안에서 살았을지도 모릅니다. 지금 이 영상을 보고 계신 여러분 중에도 어쩌면 저처럼 오래된 믿음에 갇혀 직접 검증해보지도 않은 채 어떤 것을 단정 짓고 있는 분이 계실지 모릅니다. 가끔은 그 믿음을 내려놓고 직접 손을 대보는 것. 그것이 진짜 좋은 것을 알아보는 방법일 수 있습니다. 오늘 영상 여기까지입니다. 좋아요와 구독은 더 많은 감동 이야기를 전하는 힘이 됩니다. 다음 영상에서 뵙겠습니다.